మన మాటలు పట్టించుకోకు బిడ్డ, బాధపడకు. నీకేమన్నా కావాలంటే నన్ను అడుగు, సరేనా? తీ నీ కొడుకుతోని కావాలనే తిట్టిచ్చి కొట్టించి ఇప్పుడు బుజ్జగిస్తానవా? ఏం తెలియనట్టు నీ మాటలకు పడిపోయేటోళ్ళు ఎవ్వరు లేరు ఇక్కడ. అయ్యో బిడ్డ, గట్లేని అనుకుంటాను బిడ్డ, నన్ను తప్పుగా అర్థం చేసుకుంటాను. నేను తప్పుడు మనిషిని కదా, అందుకే తప్పుగా అర్థం చేసుకుంటాను. అట్లా కాదు బిడ్డ, నీ పెళ్ళే 6 నెలలు అవుతాను. ఏనాడన్నా ఒక పని చేసినావా? అన్ని పనులు నేను చేసుకుంటా కానీ నీకు నచ్చితే చేస్తాను, లేకపోతే లేదు. గంత కూపానికి ఎందుకు వస్తాను? అయితే మానే గాని నన్ను కాసేపు ఒంటరిగా వదిలేయి.